아빠 기린이야 이게? 네. 이게 엄마 기린. 그래서 그래 뭐라고 했다고 아빠 기린이? 여보. 여보 했어. 여보였다. 준이가 여보 그래서 예나가 만들고 예준이가 만들었어. 기린 목이 엄청 기네. 이거보다 엄마 그네가 어떡해요? 엄청 커요. 오, 대단해요. 근데 왜 엄마 그네가 어떡해지? 아기 기린 만들려. 그럼 아기 기린도 있어야지. 아기 기린? 아빠 기린이는 벌써 만들었는데. 벌써 만들었어. 아기 기린이 다 꺼졌어. 아기 기린도 만들어줘. 아기 기린이 다 꺼졌어. 작아졌어? 어. 작게 만들어. 아, 너무 작아졌어? 안 보이는 거야? 어. 그렇구나. 잘 찾아봐야겠다, 아기 기린.